ขึ้นต้นไม้กันนะครับ พันต้นไปท่าอยู่เทิงพุ้นแล้ว โอ้โห ตูดตำหน้า นั่นเด้อครับ นี่เลยครับพี่น้องครับ อ่อนแดดนะครับ แต่ก็พอเอาอยู่นะครับ หัวน้ำก็ทรงมีอยู่นะครับ ก็ถือว่าหัวน้ำดีเลยครับ อันพวกผมนี่บ่แม่นมืออาชีพเลยครับพี่น้องครับ บอกไว้ก่อนนะครับ มั่วอย่างเดียว แต่บ่ได้เซียนบ่ได้หยังนะครับ พวกผมก็ เมาไถ มุ่งเน้นนะครับ ที่จะเอาหัวน้ำไป เมาไถปูน โอ้ คือจั่งไหลไปแล้วแหละ สวัสดีพ่อแม่พี่น้องสุผู้สุคนนะครับ กลับมาพบกันอีกครั้งกับหนุ่มบ้านโคกแล้วกับพรานต้น มื้อนี้ผมจะพาไปตีผึ้งนะครับ มาพ้อไว้กับพรานต้นหลายมื้อแล้วนะครับ ดีซะบ่หาย อยู่เทิงต้นมะขามต้นนี้นะครับ เดี๋ยวเราขึ้นไปเบิ่งกันเลยครับ ถ่ายมันก็บ่เห็นนะครับ มันซ่อนนะครับ มันอยู่เทิงๆ สูงๆ พุ้นครับ มันลี้ มันลี้ครับ จั่งใดอย่าลืมกดไลค์ กดแชร์ กดติดตามด้วยครับ ช่องหนุ่มบ้านโคกครับ กดกระดิ่งแจ้งเตือนไว้พี่น้องเด้อ อันนั้นก็ติ๊กต็อกครับ ไปติดตามให้เพิ่นแหน่เด้อครับ ไปครับพี่น้องครับ พ้อกันเทิงๆ ขึ้นต้นไม้กันนะครับ พันต้นไปท่าอยู่เทิงพุ้นแล้ว เมื่อยแท้ล่ะ ขึ้นมาส่ำนี้หนึ่ง ท่าเด้อ เพิ่งอยู่งาได้ ไปไวเถอะวะ โอ้ นาลื่นตื้นเท่าไหร่ครับ เพิ่งอยู่กิ่งพุ้นนะพี่น้อง มันยังซ่อนอยู่นะครับ ตรงนี้ขึ้นจั่งใดวะพรานต้น คือไปได้แท้วะ แม่นแท้ติ คือพาผมเฮ็ดเสียวแท้ แม่นบ่เนี่ย เว้ามาสุดทาง กล้องผมขึ้นไฟแดงบ่ เมื่อยครับพี่น้อง บ่ค่อยได้ขึ้นต้นไม้หรอกครับ โอ้โห ตูดตำหน้า ซื้อได้ละผึ้งอะ นั่นแหละ ให้ตัดเด้อ เอ้า พรานต้นคือบ่ตัด โอ้ นั่นเด้อครับพี่น้อง มีฮอดแม่ต่อมากวนติวะ โอ้ บ่ประมาท เอาควันใส่มันก่อน นั่นเด้อครับ ฮังบ่ใหญ่ เอ้า ก็ไฟอยู่ไสล่ะ พุ้นน่ะ ยาบยาบยาบแล้ว หอบเด้อครับ อย่าว่ากัน จุดคบก่อนเด้อครับ ติดบ่ล่ะ ติดอยู่ เดี๋ยว โอ้ อ่อนคักๆ เลยพรานต้น แต่เราต้องเอา อ่อนคัก แต่ก็ต้องเอาเด้อพี่น้องเด้อ ก็ย่านมันหายหน่อยครับ เราซ้าบ่ได้นะครับ มันเสียงหาย เราก็ต้องเอานะครับ ก็อย่าว่ากันเด้อ อึ๊บ อู้ นี่ละ ทรงมีน้ำอยู่ โอ้ เตลิด เอาของทางนู้นจริง นี่เลยครับพี่น้องครับ อ่อนแดดนะครับ แต่ก็พอเอาอยู่นะครับ เนาะครับเนาะ ถ้าบ่เอามันสิบ่ได้นะครับ พี่น้องครับ มันเป็นจั่งซั่นแหละครับ คนหานี่แตกสวดๆ นะครับ ผมว่ามันสิขี่รถเหยียบตีนกันอยู่นะครับ นี่ครับ งามอยู่ หัวน้ำก็ทรงมีอยู่นะครับ ก็ถือว่าหัวน้ำดีนะครับ แถวบ้านผมนะครับ ได้ประมาณนี้ก็คักแล้วนะครับ นี่เด้อครับ โอ้ หางอ่อน งามอยู่นะครับ เดี๋ยวจักบึดหนึ่งครับ เดี๋ยวตัดเลยครับ จัดไปพี่น้อง โอเคครับ ตัดแล้วเด้อ โอ้ งาม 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 อีกจักห้ามื้อเนาะ ลงครับตอนนี้ ลง ลง มาปานนี้แล้วก็บ่ลงแล้ว โอ้ย จับดีๆ เด้อ จับดีอยู่ ว่าก็ได้ มีด มีบ่ ถุงมือก็อยู่ในนั่นแหละ ถุงยางมีบ่ เบิ่งให้ครบทุกกล้องเด้อครับ แม่นว่าเบิ่งแต่ไลฟ์สดเจ้าของเด้อ ไลฟ์สดกันนะว่ะ ต้องไลฟ์ดอก แต่ติ๊กต็อกนั่น ตัดงามลงไปเลยเจ้ง ปานนั้นติล่ะ ห้อยลงไปบ่ อันนี้เราสามารถเอาไปเฮ็ดขี้ผึ้งได้เนาะครับพี่น้องครับ แม่นแล้วครับ ผู้ใดสนใจอยากได้ขี้ผึ้งก็สั่งได้เด้อครับ มีครับ ขายอยู่ครับ ไม่ จับหางดุเท่าไหร่ โอ้ย สองชิ้นเนาะ เห็น ได้บ่ ได้ครับ งามครับ งาม โอ้ เห็นบ่ เห็นบ่ ท่านว่าบ่แม่นก็บ่แม่น ปากถุงอยู่ทางใดล่ะ สะออนเนาะครับ อ่อนงามเลย อันพวกผมนี่บ่แม่นมืออาชีพเลยครับพี่น้องครับ บอกไว้ก่อนนะครับ มั่วอย่างเดียว เราจะบ่ได้เซียนบ่ได้หยังนะครับ จะบ่ได้รีบนะครับ อาจจะช้าแด่นะครับ เอาครึ่งนะครับ บางคนก็บอก คือลีลาแท้ซั่นน่ะ คือเว้าดุแท้ว่าซั่นบางคน เว้าดุก็บ่ได้นะครับ เดี๋ยวเฮ็ดจั่งใดจั่งสิถืกใจเบิดทุกคนนะครับ สิเฮ็ดถืกใจเจ้าของนี่แหละครับพี่น้องครับ เดี๋ยวว่ากัน โอ้ ตาแซ่บแท้ ตาแซ่บแท้ ของแท้ว่ะ กินบ่ได้ครับ เป็นหยัง บ่มีมือ โอ้ น่าเห็นใจเนาะ ผมเอาวางไว้ตรงนี้เด้อพี่น้องเด้อ อย่าตกเด้ อย่าตก มือก็ถือกล้องครับ สองตัวเลย ผมสิป้อน เดี๋ยวผมสิป้อน มันสิตอดปากผมแล้ว เจ้าบ่ต้องกินนะ บอกได้เลยว่าแซ่บ ละมุน ละไม ละเม ขาวอวบอึม เรื่องผู้สาวบ่ครับ เกสรเดือนยังบ่เบิดดิน โอเค โอ้ อ้ายก็เห็นแต่ผมเซลเห็น เห็นบ่ครับ เห็นก็เห็นกล้องพุ่นนะ เพิ่นว่า เอ้า ยื่นไปทางนี้ก็ได้ เดี๋ยว เดี๋ยวนะ เก็บโทรศัพท์ผมก่อน เป็นไง เดี๋ยว เห็นแท้มันเนี่ย เอาโหนนี่ดิ มันบ่ค่อยมีวะ เกสรผมว่า แม่น มีแต่ตรงนั้นละ ละเนี่ย ทางเข้าเนี่ย เออ นั่นละ ละ แม่นแล้ว แม่นแล้ว เอาไหม เปิดหมวกไหม เอาสิ เอามือสิ ผมเนี่ย บ่เป็นหยังหรอก นี่เกสรบ่มีพี่น้องเด้อ โอ้ มันจังเกสรน่ะ แซ่บบ่ แซ่บว่ะ กินกันอยู่ทางนี้แหละครับ บ่ได้เอาแกพึ่งอะ เห็นบ่ล่ะ เห็นบ่ เห็น เห็นเนาะ โอ้ คือหวานครับ โอ้ หวานจนแหกคอเลยพี่น้อง หวานจนเลียน โอ้ หัวน้ำทรงได้หลายด้วยนะ โล โล ฮอดบ่ หัวน้ำก็เกินหังหรอกครับ หัวน้ำ พวกผมก็มุ่งเน้นนะครับ ที่จะเอาหัวน้ำไป โอ้ ไทยบุญ ที่มุ่งเน้น ขออภัยครับ ขออภัยนะครับ ตกเหล้า โอ้ คือยังไหลไปแล้วล่ะ ยังมาอีกอยู่ เดี๋ยวเฝ้านะ โอ้ สุบ เห็นบ่ครับ เห็นครับ บอกแล้วใช่ไหม ที่มุ่งเน้น ได้เบิ่งบ่ในติ๊กต็อก ขอโทษครับ ขอโทษครับ ตกราวซะหน่อย เสียงกุญแจดังโป้งล่างไปดิ โอ้ เป็นโลด้วยเหรอพันต้น อันนี้น้ำผึ้งตกลง น้ำผึ้งดัง เสียงน้ำผึ้งตกลงดังปุ๊ อันนี้ก็สิมีเปลือกไม้ปนไปแด่เนาะครับ เอาออกไปห่วย ขอเอาแต่น้ำนี่ บ่เอาตัวไป ปาด โอ้ หลุดมือ โอ้ สีงาม งามครับ ได้เป็นโลอยู่ โอ้ คักๆ เลยนะครับพี่น้องครับ ใส่ไปเลยครับ พูดนะ ปิดตาหน่อยหนึ่ง ก็เดี๋ยวไปพ้อกันทางล่างเด้อครับ ครับ มื้อนี้ก็ถือว่าโอเคอยู่นะครับ หังอ่อนไปหน่อยก็อย่าว่ากันนะครับพี่น้องครับ ครับ อย่าลืมกดไลค์กดแชร์นะครับ ช่องหนุ่มบ้านโคกครับ อ่านต้นติ๊กต็อกเด้อ พ้อกันทางล่าง ก็ลงมาแล้วนะพี่น้องครับ มาอยู่รถแล้วนะครับ ก็มุ่งเน้นที่จะเอาฮังผึ้งฮังนี้ให้ได้นะครับ ถ้าบ่เอาเดี๋ยวมันจะหายนะครับ เราต้องมุ่งเน้นนะครับ อันนี้ก็ โอ้ ผมว่าโลกว่าๆ พุ้นละนะครับ ก็ถือว่าน้ำดีอยู่นะครับ แต่ฮังก็สิอ่อนจักหน่อยนะครับ ก็พรากผู้เยาว์นะครับ ก็อย่าว่ากัน ครับ เอามันสิบ่เหลือนะครับ หนทางพุ้นน่ะ เห็นบ่ครับ เสร็จแท้ๆ ครับ มื้อนี้ขอบคุณทุกคนที่ติดตามรับชมด้วยครับ จังใดอย่าลืมกดไลค์ กดแชร์ กดติดตาม กดกระดิ่งแจ้งเตือน ตับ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  ช่องหนุ่มบ้านโคกครับ แล้วก็พรานต้นนะครับ ติ๊กต็อก ติดตามให้แด่นะครับ ขึ้นไว้ตรงนี้นะครับพี่น้องครับ คลิปนี้ก็ลาไปก่อนนะครับ พ้อกันคลิปหน้าครับ สวัสดีครับ